బేటికి వచ్చినాడు అయ్యా భవనాల బేటీ కాడ గుణసుందరి దేవి గుణసుందరి రామ రామ శారదా దేవతలార శరణ బలార వర దేవతలార వరగమ్మలార ఓయమ్మ ఓనిలమే తుంగభద్ర కల్తుడి శాణమమ్మ జగనీలే జగమెల్ల పార్వతమ్మ భారత భాగవతమందో గుర్రా కలి 7 మిడల ఓరి భగవంత ధనం ధాన్యం ఉన్నదేంటి ఏకొన భారతం కాచిదాకా కల్లాలు ఢిల్లీ ఆక పూలు ఎక్క గురాలు 7 రాజ్యాలు ఉన్నాయి గాని అమ్మని పిలవ ఆడపిల్ల లేకపోయా బాపని విలువ అగో మొగ చిన్ని పల లేకపోని ఆ తల్లి కలి 7 మిడల వల్ల వల్ల ఏడ్తం తన భర్త వచ్చి బామా అని విసుడుతూ అనే అమ్మ ఆ తల్లి గుణసుందరి భర్త సేవేసే భాగ్యవంతురాలు అత్తమావ సేవేసే అల్లినాని అగో భగవంతుని సేవ కన్నా ముందు భర్త సేవనరు పరమాత్ముని సేవ కన్నా ముందు పతిదేవనరు అవలా భర్తను మించిన భాగ్యం లేదు పురుషను మించిన పుణ్యం లేదన్నదే అమ్మ శముతో ఉత్కాల సిద్ధిని వాళ్ళ ధనాదన భర్త బయటికి వెళ్ళిపోతున్నాను అల్లల్లా రామ రామ సీతారామ రామ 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 అతిరాకతన కాలిసి మీద వారైన వారే తివినాయ్యా ప్రేమకల భార్య కదా ప్రేమకల భర్త కదా నేను ఎట్టపద మంది మీద పెట్టుకుంటున్నా చెప్పని కొడుకుంటారు నాదా రోజు ఉల్ల పండి పల్లె పండి కాలు గడకత్తన్నా నీ కాలకున్న గెలిచరుగుతానే గాని ఒకనా నీ కరెకలు అరిగింది ఆపేసడానికి నిన్నుగా అపాయమోగడా ఇది ఉప్పుగానే నిన్న చెత్త ఊరంగా చూసినా కరగా ఎరిగంగా నువ్వెక్కడ చూసినా చిచ్చమ్మ మన పట్నం బస్ స్టాండ్ కాళ్ళకి వెళ్ళావు చేతులకి వెళ్ళావు దొప్పుడు పని రూపాయి అడుగుతుంటే అతనికి ఎందుకు కూడిపోయినట్టు వాడు పూర్వ జన్మకాలం వాళ్ళు ఏ పని చేసుకున్నారో కూడి ముట్టాది రోగమే పుజ్జవ్వా వానికి వచ్చే రోగాల బుద్ధిగా నీకు వచ్చు కదా ఈ ఊళ్ళో తిరుగుతా పిల్లతో వెళ్ళి అప్పు కదా అయ్యా ముట్టాది రూపాయలకి 7 రూపాయలకి కంచవేరు మంచవేరు నువ్వు ఇంత అయితే నేను ఆకిస్తా అయ్యా కంచం వేరేస్తే అంటే ఇటు ఆటలు బతుకుతా మంచం వేరే జరగడే బతకలేను మన ఇద్దరు పుట్టు వేరే మంచిగా పెట్టు అసనాగా ఆవులాది మధ్య దూపలకి ఇచ్చింది దూలేస్తలా దూప దర్పం తీర్చున్న భర్త అగో పెంచిన పీన ఎప్పుడు కూర్చున్నా ఆ తల్లి చిరకలాంటి ముఖం చిన్న ఉచ్చుకున్నది అవతలాంటి ముఖం అలిగి కూర్చుకొని కడగల్ల ముఖం కలిసి ఉచ్చుకొని శ్రీ మంచర్లపై చిన్నవై కూర్చున్నది ఆగడికిచ్చింది
చేసుకున్న రారాదు ఒక్కసారి భార్య మొక్కన వంక చూసారమ్మా అలాంటి మొక్కము తినవేది అవతలాంటి మొక్క వల్లి మీద కాలు పెట్టి మామిడి రకాల తినవేది తెప్పిన తీరు తెలివి తక్కువ చేసుకున్నా కొరకు నా భార్య చిన్నవా ఏ పట్నం ఇది ప్రజవారి ఏదన్నా మాట్లాడే మనసు మాట్లాడాయన అనుకరించి మందలించి మాట్లాడతానన్నదే చిన్నవైన కారణము కట్ట వస్త్రాలు లేక బాబా నా పిల్లల్ని నేను ఎట్లా ఉన్నట్టు చూసుకుంటాను చూస్తాను ఇవల్ల కలియేడు మీద నాదా తీరలు లేక చిన్న పోలేదు రైకలు లేక రంది పోలేదు నాదా అప్పటికిప్పటికన్నారు నాదా ఏ ఆడవిల్ల గాని అగో చేసుకున్న భర్త మంచోడైతే అవను మరిపిత్తడు అయ్యను మరిపిత్తడు అవగారి బాటే మరిపిత్తడు నాదా చేసుకున్న భర్త లంగో దొంగో తాగుబోతో తిరుగుబోతుడైనాడు ఎగిలేతే ఆడవిల్లకు అవగారి లాదికత్తది అన్నదమ్ముల లాదికత్తరు ఇప్పుడు కాదు అప్పుడు కాదు నాదా 7 ఏళ్ళ బిడ్డప్పుడు నీకిచ్చి పెళ్లి చేస్తే ఓ తోడబుట్టిన అన్నోలే సాదుకున్నావు కన్న తండ్రులే సాదుకున్నావు ఒక్కనాడు కొట్టు మాట అనపోతివి నాదా ఒక్కనాడు తిట్టు మాట అనపోతివి నాకు అవను మరిపించివి నాదా ఈయన మరిపించినావు నాదు దివనారాయణుడా నారాయణ దివనారాయణుడా నారాయణ నారాయణ ప్రాణనాథ ఓ నాదో శ్రీరాలు లేక నాథ ఓ నాదా కాశీదాకా కల్లాలు ఢిల్లీ దాకా భూములు ఎక్క కూరాలు ఏడు రాజ్యం ఎంతో అగో బంగారానికి బలమైన వాళ్ళం ఎంటికి ఏటుపోటగల వాళ్ళం నాదు ఈ రాజ్యం ఉండి ఎవరి పాలు నాదా దేశం ఉండి ఎవరి పాలు నాదా కాత పూత లేని చెట్టు ఉండరాదు అగో నిన్నని పన్నని చెరువు ఉండరాదు ఆడిదానికి లంగ పేరు మొయ్యవచ్చు దొంగ పేరు మొయ్యవచ్చు ధనాన్ని మొయ్యవచ్చు దరిద్రాన్ని మొయ్యవచ్చు కానీ ఆడిదానికి మొయ్యరా నిందా గొడ్డు నిందా అన్నారు నాదా కాత పూత లేని చెట్టు ఉండెందుకు పన్నాని చెరువు ఉండరాదు కానీ పెంచాని అది ఓనాదు పూతల్ని బరు అందరూ ఓనాదా భూమి మీద పడ్డ ప్రతి ఆడినాదా నేను కనీసం అనగాని కనుక సవతని ఆడవిల్ని అనుకోదు నాదా ఇవల్ల ఇంట రేపు అంటే మట్టి బొమ్మల మాయ సంసారం సావునగతి బతుకు ఊతిర నాదా అగో తిన్నా నువ్వు తీర్ణమయ్యేదాకా మనిషి భూమి మీద బతికేది నమ్మకం లేదు నాదా ₹1 సంపాదించుకుంటే గొప్పలు పెట్టుకున్న నాడు అగో కట్టబట్టి నాడు కాసి గవంత మనంబడి రాబోదు నాదా మన గర్భాన లంగో తొంగో మనకో కొడుకుంటే వాడు లంగైన దొంగైన నాడు వాళ్ళు తిరిగి వచ్చి మంచాల వంట గాడికి వచ్చి ఓ నాయనా తిన్నావా ఓవా తిన్నావంటే అగో తినకున్నా తిన్నంత తీరైతేనా కర్మదపోయి మన ప్రాణం పోతేనాదా మనిషి జీవితం తట్టినా పుట్టినా అగో మనిషి జీవితం అంటే కరెంటు బుగ్గ లాంటిది నాదా ఈ కరెంటు బుగ్గ ఎప్పుడు ఎగిరిపోతో తెలియదు పొందిన జీవి పంచు జరిగే నరమానికి ఎరకలేదు
కర్మ తక్కువై మన ప్రాణం పోతే కన్న కొడుకు కానమ్మ రాజ్యానున్న అవదర్చిపోయిన మతలాము నాయన ఏర్చిపోయిన మతలాము కన్న కొడుకు మతలాము ఎత్తినాదా అగో గిద కన్న కొడుకు మన వేడి గురికి వచ్చి అగ్గి బాణ పట్టుకొని ముందు నడిచి ధర్మంగా దానం చేసుకొని 9 రోజులు చుట్టూ సుఖం ఉండి అగో ఇలాంటి పని చేస్తే మన గర్భన కొడుకు లేకపోయినా నాదా కొడుకులు లేకున్నా బిడ్డ అన్నాడు అవి ఆడవిల్ల పెళ్లి చేసి అత్తవారికి సాగనంపినాక తర్వాత పోయి మోకాళ్ళు ముందుకు మోసేది వెనుకై ఒంటి రక్తం ఎప్పటికీ స్వాస్థ్యం కాదు ఇంకా ఉన్న రూపాయలు ఎప్పటికీ స్వాస్థ్యం కాదు ఒకవేళ మనం మంచాలం అంటే నాడు అగో కన్న బిడ్డకు మతలం ఎత్తే చేసుకున్న భర్త కాళ్ళు మొక్కి అత్తమామ కాళ్ళు మొక్కి నాదా గిద ఆడవిల్ల మన బీడి గురికి వచ్చి మనం మంచాల 60 ఏళ్ళ పెద్ద మనసులో ఉంటే నీ తల ఇంత వంటి నీ బట్టింత వంటి నీతో నీ అన్న మాట్లాడుతాను ఏ వదిన అన్నం పెడతాంది ఏ తమ్ముడు కడిపింద మాట్లాడుతాడు ఏ మరదలు అన్నం పెడతాను అని నాదా మన కట్ట సుఖం ఆడిన ఆడవిల్ల అగో నా తల్లి తాను ఏక ఎండలో పొద్దవుతుందని ఇక్కడ నీళ్ళు కాగబెట్టి ఉంపుల దించినాదా తడిపిడి తానం పోసి బట్టిసి బట్ట కట్టి అగో ఇడిచిన బట్ట కన్న బిడ్డ విండేసి నా తల్లితో పోతాను అన్నం పెడతాను ఏ తమ్ముడు అన్నం పెడతాను అని అగో ఆడవిల్ల ఎర్ల కళ్ళకుండే జాలి కళ్ళకుండే భ్రమ కళ్ళకుండే ఆత్మ కళ్ళకుండే సాడ్ల చూసినావా సాడని బియ్యం పోసుకొని సరిగి అన్నం వండుకొని కూర వండుకొని అగో కంచం నేసుకొచ్చి సాధన ఈ సాధగాక మనం మంచాల పెడితే బలి వీటికి అవల్ల ఆడుకొని సాది కొరిగించుకొని అగో చిన్నాడు కన్న బిడ్డకు కోరు ముద్దలు ఏ ప్రకారం పెట్టినామో పోవయ్య అన్నార్చుకోపోతేంది ఏ తమ్ముడు మాట్లాడపోతేంది నేను లేనా అని మాటక మాట చెప్పి ఇక్కడ పిండి అన్నం పెట్టినా నా రోజుల పాటు అమ్మాయి నడుచుకొని నాదా నా ఇల్లెటు వాయ సంసారం ఎటు వాయని అగో ఆడవిల్ల అత్తవారింటి వెనక కర్మ తక్కువ మన ప్రాణం పోతే అవదచ్చిపోయిన మతలాము నాయన ఎత్తిపోయిన మతలాము కన్న బిడ్డకు మతలాము ఏతేనాదా బిడ్డ చేళ్ళల్లో ఉన్న చిలకల్లో ఉన్న చేతుల కొంక ఉన్న కొల్లున్నా నా తల్లి ప్రాణం ఏందని సాటి మోదుకుంటా తల గుద్దుకుంటా ఆడవిల్లనా బిడ్డ 7 వాడల పండు బిడ్డ ఎత్తుకుంటా అలా బేటీ కచ్చి మీరావరిగో అమ్మ రామే అమ్మ కన్నా తల్లి అని భూమి వేసి అత్తవేమి అమ్మ నువ్వు చూసిన వాడు అని కాకుల పాను నన్ను ఎత్తివాడు ఇంత వీణ కోడి కోడి తప్పినట్టు ఒక్కొక్క మాటైనా ఆడవిల్లాలంటే అందరెత్తరు నాదా ఆడవిల్లలు లేని సాగుదామా రాను ఉన్నాయి లేని రాను స్థితినాడు ఆడవిల్ల మతినాడు ఆడవిల్ల గృహం అంటే ఇల్లు కట్టినాడు ఆడవిల్ల ఊరాడి పెట్టేది ఆడవిల్ల ఆడవిల్లలతోనే ఏం ఆడవిల్లతోనే కయ్యం ఆడవిల్లలతోనే రాకట్టు ఆడవిల్లతోనే పోకట్టు అవి ఆడినతోనే చుట్టిక ఆడదంతోనే బంధుత్వం ఆడదంతోనే బలగం అన్నారు నాదా ఇవాళ ఇంట రేపు అంటే నాదా అగో సాగు సాగు అంటే నాకో మాట అది కచ్చే ఇవాళ తాడికలు గ్రామాన ఎంగల వారిల్లల్లా ఇంకా చక్కని దేవమ్మ ప్రాణం పోంగా పూనాదికి వచ్చినా జాగలాదికి వచ్చినా అగో చనిపోయే మనిషికి పూనాదికి రావు జాగలాదికి రావు కట్టుకున్న ఇల్లు ఆదికి వచ్చినా ఇంట్లో ఉన్న ధనం ఆదికి వచ్చినా బ్యాంకులు ఉన్న రూపాయలు ఆదికి వచ్చినా నాదా మంటి బొమ్మల మాయ సంసారం ఇవాళ ఇంట రేపు మట్లే సాగునదు బతుకుతార ఈ టైంకి ఉండవచ్చు రేపు ఈ టైంకు ఈ మనిషి మంటల మన అయిపోవచ్చు మానవులో ఉన్న జీవనం అంటే ఎంతసేపు అవ్వా మన ఉన్నప్పుడు ఎటువంటి ఈ భూమి నాది జగనాది ఈ పిల్లలు నా వాళ్ళు నా కొడుకులు బతకాలి నా బిడ్డ బతకాలని ఆయన కట్టం కాని కట్టం చేస్తాం ఓ అంగ మనం ఎంత వచ్చేది ఏమున్నది ఇవాళ ఈరోజు తాటికల్లి గ్రామంలో వెంగళవారి చక్కటి దేవవ పాన మొంగ ఎండి అది కట్టిన బంగారం అది కట్టిన కట్టిన ఇల్లు పెట్టిపోయి దాచుకున్న ధనం అది కట్టిందా
చేసుకున్న భర్త అది కచ్చిండు, కనుకున్న పిల్లగన్న అది కచ్చును, అవ్వయ్య అది కచ్చును, అక్క ఎల్లన్న అది కచ్చిండ్రు, బలగంపం చూస్తాం అది కచ్చిండ్రే. పోలేక పానం పొరిలాడి పోంగా గా భర్తకేమో చెప్పింది, ఓ నాదా నీతోని నేను ఆ పెళ్ళి అయినప్పుడు 7 అడుగులు నడిచి 3 ముళ్ళు వేసినప్పుడు అగ్ని సాక్షిగా సత్యంతకాలం నీతోని నేను ఉంటానని ప్రమాణం చేసిన మంత్రాన నేను వెళ్ళిపోతాను నాదా. ఓ భర్త ఘోర సాయి నేను వెళ్ళిపోతాను నడమంత్రాన నా ఆయుసు ఉన్నది, ఈ అడిగిన పాకి తీరుతాను నాద నా అన్న పడుతుంది, నేను పోగానే చెప్పిన నేను మళ్ళా మర్రనని నాదా. నువ్వు ఎన్ని చేసినా నా పానం ఉండదు నాదా. మన కొడుకు పైన మన బిడ్డ పైన ఊరి కొడుకానే వెళ్ళిపోతానా, కొడుక ప్రశాంతం నిన్ను అన్నగాని నీ రాతగా లేదురా అయ్యా. ఊరి కొడుక ప్రశాంత్ ఓ బిడ్డ పల్లవి నేను నడువంతూరారా అవ్వను పోతానా, వచ్చేటోళ్ళ చూడా ఇచ్చటోళ్ళ చూడా, ఏ తల్లి కొడుకో ఏ తండ్రి కొడుక దగ్గర చూడు, ఒక్క కొడుకుని అన్నా ఒక్క బిడ్డని అన్నా, మీకు పెళ్ళి ఎత్త పేరు ఎత్త పెద్దోళ్ళ ఎత్త అని కలలగన్న కొడుక నా కళ నిరాశ అయిపోయింది. ఓ బిడ్డ పల్లవిను ఆడవిల్లవే బిడ్డు, రేపు రేపటి కల్లా పెరిగినాడు పెళ్ళి అయినాడు, పెద్దలంతా కూడి పెళ్లి ఎత్తండే పచ్చని పందిట్లా మీ ఆ వేది కాలు గడిగే మీ తల్లిని రమ్మంటే బిడ్డ బిడ్డ వచ్చిందని పచ్చని పందిట్లా ఎత్తవానే పల్లవి ఏడిచేది చూడా, ఈ అడవిల్ల కానీ అలాగే ఉన్నప్పుడు అవగారి రూపాయి బలం అవ్వ వేయినాడు అడన బలం మొత్తం వేయినాడు పురా బలం మొత్తం అవ్వ మీద ఉన్నంత దులువు బలం అన్నదమ్ముల మీద ఉంటది అవ్వ. బిడ్డ రేపు రేపటి కల్లా ఈ ఏడాది 365 రోజులు 12 పండుగలు బిడ్డ ఏ పండుగకు రాక ఆదికి రాకున్న బతుకమ్మ పండుగ వచ్చిన్నాడు. నేను ఎవరంటే నా బిడ్డ మంచిగా ఉండాలి, 10 గుట్ల మంచి పేరు ఉండాలని కొత్త బట్టలు వేసి బతుకమ్మ చేతికిచ్చి బాట పండు తోలింది అవ్వో. బిడ్డ వచ్చే పండుగలు బిడ్డ బతుకమ్మ బిడ్డో నీ చేతిలో పెట్టి నిన్ను తోలుతాడు, మన్నంతా బతుకమ్మ పాట పాడుతున్నావా పాట పాడతావా బిడ్డ. ఓ బిడ్డ పల్లవి నిన్ను అన్నగారి నీ రాతగా లేదే అవ్వా. మరి అత్త మామ అది గచ్చరు, ఓ మామ నేను వెళ్ళిపోతున్నా, మామ రాజకౌరయ్య నా కొడలు మంచిదని 10 గుట్ల చెప్పినా కన్న బిడ్డలే నా కట్ట అడుగుతా అన్నావు మామ. నా కొడుకు తీస్తానా నా బిడ్డను తీస్తానా పెడతా ఉన్నా పోతానా అత్త, ఓ అత్తవరి లక్ష్మి నేను వెళ్ళిపోతాను, నా బిడ్డ పైన నా కొడుకు పైన బంగారం లాంటి కోడలు వేయడానికి ఈ పిల్లగాళ్ళు లేవని పిల్లగాళ్ళు నన్ను దూరం కొట్టకుండి దూసరించకుండ్రి అవ్వా. నీ కొడుకులు దాదినట్టు నీ కొడుకులు దాదినట్టు నా కొడుకును వద్ద నా బిడ్డను దగ్గర మీరు చచ్చిన్నాడు నేను ఎడతానంటే నేను చచ్చిపోయి మీకు దుఃఖం పెట్టినా ఆ తల్లి దేవి పానం పోంగా అది కచ్చిండ్రు. ఓ నాయన నేను వెళ్ళిపోతాను, అమ్మాయి అడిగిన బాగి తీరిందే. ఓ అవ్వ మల్లవ్వా నాయన కనుకయ్యా నాకు 2 బిడ్డలు నాక కొడుకని సంబరపడ్డవే అవ్వా. నీ ప్రేమ గల్లా బిడ్డను బిడ్డల్లా కల్తల్లా బిడ్డ ఉన్నారని మా ఇంటికి వచ్చిన అవ్వా, మా ఇంటికి వచ్చిన
అయ్యా నా బిడ్డ లేదని నా ఇల్లుతో మరిచుందాకుంది నా పిల్లలుంటాను బయలవాణి చెప్పిందా తోడబుట్టిన అక్క అది కట్టింది ఓ అక్క సరవ నేను వెళ్ళిపోతాను నా కొడుకు పైలం నా బిడ్డ పైలం నీ పిల్లలు చూసినట్టు నా పిల్లలు చూడే అవ్వా అయ్యా పెద్దమ్మ పెద్ద బాబు అని ఓ బాబా రాజయ్య ఓ బాబా రాజయ్య నేను వెళ్ళిపోతాను నా కొడుకు పైలం నా బిడ్డ పైలం వాళ్ళ చెంప దెబ్బ కొట్టైనా వాళ్ళ సిడకుంట చూడవయ్యా ఒరి తమ్ముడా నేను వెళ్ళిపోతానా తమ్ముడా ఇలయ్యాడు అవి చచ్చిపోయి మేనమాల దిక్కుండాలంటారు అయ్య మేనమామాను నీటి కట్టే దూరం కొట్టవోకు ఉద్ధరించవోకు మీరందరూ ముందు వాడి నా కొడుకును నా బిడ్డలో ఇంట్లో ఎగిరి అడిగి నా బాగి తీరుతాను నా అన్న పడుతుంది ఓ అక్క నేను వెళ్ళిపోతానా తమ్ముడా నా బాగి తీరింది నాకు ఇద్దరు అక్క వెళ్ళాలని నీకు ఆడాది కోసారి చెడుగు రాకెట్ కడితే నువ్వు చీర పెడితే తమ్మి గుర్తుపడ్డావు తమ్మి వల్ల రోజు పెట్టిన గుర్తుపడ్డావు తమ్మి ఎన్మయావడైనా ఎన్నుగానే రాదు తుంబయావడమైనా నేను వెళ్ళిపోతాను అక్కలాల నేను వెళ్ళిపోతాను ఓ వదిన నా కొడుకు పైలం నా బిడ్డ పైలమే అవ్వా ఓ మరిసీనన్నా ఓ ఎరనవ్వా ఒక తల్లి కడుపులో పుట్టకున్న ఒక తల్లి పిల్లల వల్ల ఒక్కనాడు మనకు లొల్లి లేదు ఒక్కనాడు చదవడం లేదు మనం కూడా తాగలి పోలే గుడి భద్రం చెల్లే అరవలా నీళ్ళోలే మనిషి బతికినాము ఏ దేవుని గుళ్ళే మన్ను పోసినాను నరవారి కంటే నువ్వు ఒట్టిన నేను తిన్నన్నా రాకుండా భగవంతుడు తీసుకపో నేను అట్లా పోయి మళ్ళా మంచిగా అట్లా అనుకున్నా భగవంతా నీకు న్యాయం కాదురా అయ్యా ఒరి కొడుక సింటన్నా ఒరి కొడుక నిఖిలు ఇంకో నిఖిలయ్యా నేను వెళ్ళిపోతాను నీ అన్న పైలవు నీ అక్క పైలవు రాయ్యా పెద్దమ్మ ఉన్ననాడు నా మరిది కొడుకులని నా చేతుల గల్ల కలిపి పెట్టిన కొడుక నేను పెద్దమ్మను పోతానా నీ అన్న నీ అక్క పైలవురా అక్క పిల్లలైనా అది కచ్చినారా అమ్ముని పిల్లలు అది కచ్చినారా ఓ బిడ్డ సంధ్యవా ఓ బిడ్డ జమునవా ఒరి కొడుక నీళ్ళు పెద్దమ్మ ఉన్నది ఈ చిన్న ఉన్నది నా ఇంటికి వచ్చివేనావా నా ఇద్దరు బిడ్డరారా ఓ కన్నా కొడుక మీ తమ్ముడు పైలం మీ చెల్లె పైలం అప్పుడప్పుడు వాళ్ళ కట్టం బిడ్డ కట్టం అడిగలేరా బలగము లోపల తాకినారు పేరు మార్చినారా ఓ తోటి అక్కలారా నా తోటి చెల్లల్లారా అవరారా ఈ ఊరు నాకు బాగిలేదే అవ్వా ఆడబిడ్డ పద్మవ్వా నేను వెళ్ళిపోతానా మేమనే ఉన్నప్పుడు నా ఆడబిడ్డ వచ్చిందని మీ కాళ్ళకు అట్టం అడిగినాదా ప్రేమగల్లా నీ వదిలే పాలు ప్రేమగల్లా నీ వదిలే అందుకు జరిగిందా పోలేకపానం పొలిలాడి పొంగ నర్రములు శరములు రవరంధ్రులు గుంజంగా బలగం మీది కొట్టుకున్నది గా బిడ్డకు
ఓ అన్న కుమార స్వామి నేను వెళ్ళిపోతానా నా బాగి తిరిగింది నా బిడ్డ నా కొడుకు పైలమే అన్నా అయ్యా పోతన్నా బిడ్డలు పోతన్నా కొడుకులు నరవంతురారా పానం పోతే బలగా ఉండేప్పటికే బంద్ చూస్తా ఉండేప్పటికే కొండంత పని చేసి పాలకొండలు పట్టి అయ్యో దేవమహేనంగా అర్థమనేది చూసి ఇవాళ దీపం పెట్టి రారా అని పిలుస్తాను రే అవ్వా ఇవాళ కూడా దేవమ్మ కొరకు ఇంతమంది బాధపడతాం దేవమ్మ మళ్ళీ తిరిగి ఆ కొడుకు ఆ బిడ్డ ఉండేప్పటికీ వాళ్ళకన్నా పిల్లగాళ్ళు అంటే దేవక్క కొడుకు ఆ కొడుకు బిడ్డ అంటే అయ్యా సత్యంత కాలం పేరు ఉంటది కానీ అట్లా మనకొక్క కొడుకుంటే మనకొక్క బిడ్డ ఉంటే ఆట పంటి పోతంటే వాళ్ళకన్నా కొడుకు అంటే గుణసుందరి కన్నా కొడుకు గుణసుందరి కన్నా బిడ్డ అంటే ఎల్లకాలం పేరుంటుంది అంటే బామ మనకు కోటికొక్క కొడుకు లేడు రామరకు రామ లంగైనా దొంగైనా కొడుకుంటే ఎక్కడ ఒకరు వేసిన కొడుకుడు కట్టుకొని మీరు తడి ఎడుగులో గుడిలో బిడ్డ ఉంటే ఆ బిడ్డ మీద ఎవరు వేస్తుంది